ใดทำจิตให้เป็นกลาง ผู้นั้นจะพ้นจากทุกข์ทั้งปวง มันเป็นคำเว้า คำว่าทำจิตให้เป็นกลาง รู้อยู่ในความรู้สึกในกายเฮาเอง จิตก็ไม่ใช่จิตอีก ผู้รู้ก็ไม่ใช่ผู้รู้อีก กลางนี่ต้องบ่มีความคิดไปหน้ามาหลังเด้ ไปหลังไปหน้าบ่มีเด้ กลาง กลางคือกลางจริงๆ บ่คิดถึงบุคคลนั้น คนที่เคยรู้จัก ลูกเต้าเหล่าหลาน พ่อแม่ หรือเรื่องราวต่างๆ ถ้าบ่คิดถึงอดีต เรื่องราวเก่าๆ เรื่องเก่าๆ ความรู้สึกเก่าๆ อนาคตก็เกิดบ่ได้เด้ ก็เลยเอิ้นอีกอย่างหนึ่งใช้ศัพท์ว่า ดับสัญญา หรือสัญญาเวทยิตนิโรธ ถ้าเฮาบ่คิด มันก็ดับซั่นตั๊ว นิโรธมันก็แปลว่าดับ ดับหยังก็ดับคิด หยุดคิด หยุดความคิด ก็เลยเอามารู้อยู่กับลมหายใจนี่ ต้องไปหาวิธีใหม่อีกดอก นี่ง่ายแล้ว เฮ็ดได้ทุกกาลเวลาทุกเมื่อ เวลาเฮาอยากได้หยังอยากได้นี่ เฮาก็อาศัยความคิด ก็คิดเอา เมื่อคิดแล้วก็เฮ็ดเอาเด้บาดนี้นะ แต่หยุดคิดได้มันก็บ่มีอิหยังดอก ถ้าเฮาบ่ยึดอิหยังจักอย่าง แต่ว่ามีความวางจิตนี่เป็นกลางได้ คำว่าวางจิต รู้สึกโตอยู่ในลมหายใจ หรือรู้สึกโตอยู่อุณาโลม รู้สึก คำว่าวางจิตเป็นกลาง เฮาบ่คิดถึงอิหยังจักอย่าง มันก็บ่มีได้พร้อม มันก็บ่มีเสียพร้อม มันก็บ่มีเกิดพร้อม บ่มีตายพร้อม บ่มีที่ไปและบ่มีที่มา อยู่ว่างๆ ว่างๆ บ่มีหยังเลยเด้ นั่นแหละ มันก็บ่เกิด มันก็บ่ตาย บ่มีแนวได้ บ่มีแนวเสีย ก็อยู่จั่งซั้น เห็นอิหยังก็ช่าง อยู่ในตรงหน้าเฮานี่ ก็เห็นว่ามันก็เป็นของมันแบบนั้น บ่จำเป็นต้องไปดัดแปลง ปรุงแต่งให้มันเป็นไปดังที่เฮาเคยชินอยากให้มันเป็น